2 సార్లు చేశాం. చేసిన తర్వాత ఇప్పుడు స్వాబ్ తీస్తే కనుక కరోనా లేదు అండ్ ఫుల్ నెగిటివ్. అయితే వాళ్ళ బాడీలో మాత్రం యాంటీబాడీస్ ఉన్నాయి. అందులో వాళ్ళందరూ రిచ్గా ఉంది యాంటీబాడీస్. వాళ్ళు ఇవ్వగలిగితే కనుక ఒక్కసారి ఇవ్వగలిగితే 3 ప్రాణాలు కాపాడినట్టు అవుతుంది. అలాంటి గొప్ప అవకాశం వాళ్ళకుంది. అయితే ఇందులో నేను విన్నది ఏంటంటే బిడ్డల్ని కన్నటువంటి మహిళలు ఇచ్చే అవకాశం చాలా తక్కువ లేదని అంటున్నారు. అది సబ్జెక్టు కరెక్ట్. ఒకవేళ ఇవ్వగలిగితే కనుక ఆ ఒక్కవిడి తప్పించుకుంటుంది. నీకు బలంగా ఉన్నా ఇచ్చేస్తానండి అంటే కనుక నువ్వు ఇచ్చేమో పర్లేదు, చూద్దాం, డాక్టర్లు చూసుకుంటారు. ముందు ఇచ్చేమో, అది వాడుకుంటారు లేదా వాళ్ళు ఇష్టం. నీకు సంతృప్తి ఉంటుంది, నేను ఇచ్చాను నా బిడ్డల కోసం అనే సంతృప్తి నీలో ఉంటుంది. నువ్వు ఇచ్చేస్తాను, నాకు తెలిసిపోయింది. నువ్వు ఫుల్ మోటివేట్ అయ్యి ఉన్నావు. ఓకే, కూర్చోండి. సో అట్లాగా ఇలా మనం చెప్పగలగాలే కానివ్వండి, రాకుండా పోరండి. నేను ఎంతోమందిని అడుగుతుంటే కనుక మాకు డైరెక్షన్ చేసేది ఎవరు లేరండి, మాకు ఇవ్వాలని ఉంటుందండి, ఎవరు చెప్తారండి, ఎవరు చెప్తే కనుక మేము ఖచ్చితంగా చేస్తామండి అని ఆ రకంగా చాలామంది. నేను దగ్గుతున్నాను, డౌట్ పడద్దే. ఎక్కడ దగ్గాలంటే భయం వేస్తుందండి. ఏదో చిన్న చోకు వచ్చి దగ్గిన గబుక్కుని ఏదైనా ఎలా చూసి తుమ్మినా సరే భయం వేస్తాడు. అది వాడు కూడా దూరంగా జరిగిపోతున్నారు. కర్మ ఇవన్నీ ఒక ఎత్తు. ఇంట్లోకి వెళ్ళి ఆ సురేఖ ఎలా ఉన్నా అంటే ఇలా చేసేస్తుంది, ఏదో తీసేది కదా అట్లాగా. చక్కగా చేస్తే తను కూడా దగ్గర అలా ఉండేది. ఇప్పుడు చేస్తే అంటే దూరంగా వెళ్ళిపోతున్నారు. ఓహో, అప్పుడు అర్థమైంది. వాళ్ళు కూడా నమ్మట్లేదు మనల్ని. సరే, ఓకే, సోషల్ డిస్టెన్సింగ్ ఉండొచ్చు, కానీ భార్యాభర్తల మధ్య కూడా ఏర్పడిపోయింది కర్మ సిచ్యువేషన్. ఏం చేస్తాం ఇది. బట్ ఏమైనా సరే లైటర్ వెయిన్ పక్కన పెడదాము. సీరియస్ ఆఫ్ ఇట్ ఈస్. ప్రతి ఒక్కళ్ళు అత్యంత జాగ్రత్తగా ఉండాల్సిన పరిస్థితి. ప్రతి క్షణం కూడా మనం జాగ్రత్తలు తీసుకోవాల్సిన సేఫ్టీ ప్రికాషన్స్ అన్నీ మనం ఆచరించాల్సిన అవసరం ఎంతైనా ఉంది. దీని పరిణామం, దీని తీవ్రత ఎంత ఉందన్నది మనం అప్పుడు ఏమీ చెప్పలేని పరిస్థితి. కాబట్టి ఇక్కడ ప్రతి ఒక్కరికి నేను చేతులు ఎత్తి నమస్కరిస్తూ వినమ్రంగా తెలియజేస్తున్నాను. బాధ్యత గల మన సొసైటీలో ఉన్నటువంటి మనము కరోనా నుంచి తేరుకున్నటువంటి వ్యక్తులుగా, నెగిటివ్ వచ్చినటువంటి వ్యక్తులు, వాళ్ళలో అబండెంట్ యాంటీబాడీస్ ఉంటాయి. కాబట్టి వాళ్ళు 3 నెలల వరకు దాదాపుగా ఎవ్రీ 10 రోజులకి, వారానికి, 15 రోజులకి ఇచ్చే అవకాశం ఉంది. ఒకసారి ఇస్తే అది 3 వరకు వాళ్ళ ప్రాణాలను కాపాడుతుంది. కాబట్టి ఆ రకంగా మీరు ఇవ్వటానికి ఈ క్షణం నుంచి సమాయత్తం అవ్వండి, చెయ్యండి. రేపొద్దున మీకు అవసరం వచ్చినప్పుడు కూడా అంతేమంది తరలి వస్తారు. మీరు ఇస్తే దానికి ఎన్నో ఫోల్డ్స్ బౌన్స్ బ్యాక్ అయి మీకు సపోర్ట్ నిలబడతారు. కాబట్టి ఇది అత్యంత అవసరం. మీరు ఇవ్వండి. 2 రాష్ట్రాల్లో ఉన్నటువంటి, తెలుగు రాష్ట్రాల్లో ఉండే వాళ్ళకి ప్రతి ఒక్కరికి నా ఈ వేదిక సమక్షంలో నేను విన్నవించుకుంటున్నాను. ప్లాస్మా అన్నది ఒక సంజీవిని. ఈ రోజున మన తోటి మానవులు ఎంతోమంది కరోనా బారిన పడి సఫర్ అవుతున్నారు. అలాంటి వాళ్ళకి మీరు ఇవ్వగలిగితే కనుక త్వరితగతిన వాళ్ళు కోలుకుంటారు. వాళ్ళు మీకు జీవితాంతం రుణపడి ఉంటారు. అలా ఇవ్వటం మూలంగా మీకు ఉండే సంతృప్తి అంతా ఇంత కాదు. నిజంగా భగవంతుడు అనేవాడు ఉండే కనుక ఖచ్చితంగా మీరందరూ పునీతులు అవుతారు. ఆ రకమైన సంతృప్తి మీరు పొందండి. కరోనాని ఎదుర్కోవడానికి ప్రస్తుతం భగవంతుడు మనకి ఇచ్చిన ఒకే ఒక వెపన్ ప్లాస్మా. దాంతో మనం ఎదుర్కొందాం. మనమే దీన్ని నిర్మూలిద్దాం. ఆ తర్వాత వ్యాక్సిన్ వస్తే చూసుకుందాం. ఇది పోటీ, మానవత్వానికి సైన్స్ల మధ్య ఉన్నటువంటి జరుగుతున్న పోటీ. ఇందులో సైంటిస్టుల కంటే కూడాను మానవత్వం ఉన్న మనుషులే విజయం పొందాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ సో మచ్. నమస్తే. అండ్ మరొకసారి మీరు నాకు ఇచ్చిన అవకాశానికి చాలా చాలా సంతోషం అండి. అండ్ ప్రతి ఒక్కరికి నేను మనస్ఫూర్తిగా చెప్తాను. ఇదే కాదు సత్యనారాయణ గారు, మీరు ఎనీ టైం ఈ అవేర్నెస్ ప్రోగ్రాంలో మీరు అనుకున్నవి కనుక 10 మంది చేరడం కోసంగా నన్ను ఒక వెపన్గా వాడుకుంటానంటే, మీరు వెపన్ అంటే నా ఉద్దేశం సత్యనారాయణ గారి చేతిలో వెపన్ అంటే కొంచెం నన్ను వాడుకొని మీరు ఖచ్చితంగా మంచి చేస్తే
నాకు అవకాశం ఇచ్చిన వాళ్ళు అవుతారండి. ఆ రకంగా నేను మీకు ఎప్పుడు రుణపడి ఉంటాను. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ సార్. ఇంత ఉత్తేజకరమైనటువంటి ప్రసంగాన్ని ఇచ్చి